여러분 추천, 구독 오네가이시마스. 부탁드립니다. 스타벅스 있어? 여기 드라마 에리아. 아, 자, 여기는 위험하니까 오빠 손 잡고 다녀. 오빠 팔짱 끼고 다녀. 오, 드라마. 와, 기대지 마세요. 스타벅스 저 가게. 여기 와봤어요? 에스탑 다님도 여기 와봤대. 와, 바람 진짜 세다. 바람이 세. 추워? 아니야. 괜찮아? 와, 바람 진짜 기대지 세. 마세요. 기대지 마세요. 우와. 대박. 와. 대박. 야, 이런 데서 데이트 방송 해야지. 데이트 방송? 데이트 방송. 왜? 데이트 방송 아니야? 근데 묵고 오지 마라, 쟤. 와. 너무 좋다. 네, 너무 춥다. 반팔 실화냐고요? 좀 춥네. 좀 춥네, 여기. 진짜 대박. 이건 뭐야? 살아있네. 살아있네. 없어? 됐어. 와, 다이빙 수트야. 다이빙 수트. 다이빙 슛. 와, 나치기. 네. 오빠 추워. 아, 진짜? 어. 됐어요. 오케이. give me. 너무 추워. 야. 후쿠오카 택시! 너무 추워요, 여러분들. 이거 오늘 밤에 이거 열날 수도 있겠다, 이거. 와. 날씨 미쳤다. 네, 반반하세요. 그래, 이런 거 한 개 딱 있어 줘요. 오케이. 오케이. 가자. 가자. 이거 코롱이에요. 고텍스 중에 제일 비싼 모델입니다. 예. 알고나 말하세요. 나 진짜. 진짜 대박. 응? 초콜릿. 아니야? 초콜릿. 초콜릿 박물관. 여기. 여기서 하네. 찬민 드라마 알아? 응? 찬민 드라마 로케이션. 드라마 로케이션, 맞아. 와, 여러분들 진짜 예쁘다. 완전 예뻐. 너무 예뻐. 그리워하면 언젠가 만나게 돼. 뭐라고? 몰라. 안녕하세요. 해외여행님 어서와요. 페인트야, 페인트. 어느 영화와 같은, 아이고. 어느 영화와 같은 일들이 이루어져 가기를 힘겨운 날에 너를 지킬 수 없었던 아름다운 추억 속에 머문 그대
여러분들 여기 와봐. 아, 이렇게 좋은데 와봐. 노래 부르고 싶지 않나? 노래 소리 저절로 나오지. 여러분들, 노래 부르지 말라고요? 알았어. 그러면 추천이 지금 1,400개인데 1,500개까지 해주면 내 추천 안 할게. 노래 안 할게. 추천 좀 해주라. 오케이? 합의 보자. 1,500개 추천 딱 눌러주면 내가 노래 안 할게. 콜? 콜! 나치기 빠르다. 나치기 빨라. 빨라? 나치기 fast. So fast. 드라마. 아, 드라마. 드라마. 드라마는- 드라마 뭐야? 드라마 내용이 뭐야? 드라마 해봐. 드라마. 드라마 키스야? 네. 키스 씬이야? 네. 대사 없어? 대사. 됐어? 남자 배우가 뭐라 그래? 뭐야? 뭐, 나시키. 너무 뚱뚱해. 뭐 그런 거 없어? 오케이. 대사. 드라마 대사. 드라마. 오케이. 멋지다. 나시키. 드라마. 이렇게 하면 너 갈 수 있을 거라 생각했어. 차이니즈. 아니야. 야, 한국 거야, 한국 거. 다시 한번. 최민수. 이렇게 하면 너 갈 수 있을 거라 생각했어. 넌 내 여자니까. 뭐야? 최민수야, 최민수. 최민수? 최민수. 최민수. 뭐야? 누구? 스트레치. 스트레치. 한국머리 얘기 한대 치고 가봤어. 한국 영화 뭐 아는 거 없어? 코리안 무비 아는 거 없어? 조금? 일본 없어요. 일본 없어? 코리안 무비. 없어? 조금. 진짜? 네, 조금. 한국 드라마 제일 좋아하는 거 뭐야? 피노키오? 제일 없어요. 제일 최근에 본 거. 올 제일. recent. 요즘 뭐 봤어? 마지막으로? 마지막으로. 마지막으로. 박서준. 박서준? 박서준이면 뭐지? 드라마 제목. 마녀? 마녀 사랑? 마녀? 마녀? 쌈마이? 쌈마이 웨이? 마이 웨이. No? 일본 없어요. 그래? 네. 마녀. 마녀? 마녀의 恋愛. 마녀의 연인? 마녀 사냥? 마녀 사냥 아니야. 마녀 사냥? 아니야. 박서준 너무 좋아. 좋아? 윤시윤 너무 좋아. 김하늘, 강하늘. 강하늘. 너무 좋아. 강하늘. 너무 좋아. 강하늘, 박서준, 청년 경찰, you know? 경찰? 코리안 무비. 박서준, 강하늘, 아니, 청년 경찰. 일본 무비 없어요. 그래? 네트, 어. SNS. 그거 재밌어. 보고 싶어. 그거 완전 재밌어. 네. 재밌어. 진짜? 렛츠고. 올라가자. 마녀의 연애. 마녀의 연애. 근데 여러분들,
나치기가 22살이잖아. 20대 초반 애들은 다 그런 애들 좋아해. 마르고 장근육 스타일에다가 완전 그냥 얼굴 작고 빼빼 말라가지고 키 크고 약간 그런 스타일 있잖아. 20대 그냥 10대부터 20대 초반까지는 다 그런 남자 스타일 좋아하지 않나? 이제 한 또 20대 후반부터 이제 30대 넘어가야 이제 약간 좀 근육질 약간 그런 스타일 좋아하지. 나를 지켜서 머리 다 망가진. 가자. 가자. 여기 너무 예뻐. 네. 너무 좋아. 여러분들 너무 좋네. 너무 예뻐. 원하잖아. 대박. 진짜 대박. 데이트 코스야, 이거. 데이트 코스. 나츠키, 여기, 네. 나츠키 여기, 2명, 나츠키랑 나, 2 people, 내려올 때 3 people. 3 people? Baby? 우와! 와, 진짜, 와, 잠깐만, 와. 여러분들, 와, 이거 미쳤다, 이거. 여긴 내가 안 와봤네, 여기는. 야. 와, 바람 장난 아니다. 바람 겁나 부네. 우와. 히하. 나츠키, drink water. 오빠야, 오다. 이거는 마시면 돼, 그냥. 야, 잠깐만. 물이 센데? 시원하구나. 이 정도는 마셔줘야. 이 정도는 마셔줘야, 제주 삼다수 마셔봤다라고 말할 수 있지. 그럼. Beautiful, you told you no. 나츠키 여기 있어요. And my face is gone. 오늘 실내 바비큐라고요? 진짜요? 실내 바비큐? 오케이, 굿. 비 때문에, 오케이. 왜? 오케이. 오. 와우. 오. 송역상. 응? 송역상. 응? 송악상. 송악산. 그렇지. 송악산. 와우. It's beautiful. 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 You told you know. In my face, girl. Beautiful. And you told you know. In my face, girl.
어, 진짜 예쁘다. 어, 아우. 아우. 어. 와. I love it. I love it. I love it. 노래 안 부르면 좋겠다고요? 그럼 추천 좀 눌러줘봐. 아까 말했잖아요. 지금 추천 1,400개인데 추천 1,500까지만 채워주면 내 노래 안 한다고. 아, 추천 너무 안 눌러주네. 거참. 우와, 대박. 와, 그림이야, 그림. 그림이야. 그림, 페인트. 아. 왜? Like the body, baby. 왜. 왜? 잠깐만. 아, UW가 뭐 잘못한 거 없잖아. 채팅이 내가 봐도 불쾌할 만해. 불쾌한다는 거 불쾌하다 하는데 왜? 뭘 따져? 채팅창 싸우지 마요. 그냥 이 순간을 즐겨. 오빠 간다? 오빠 간다? 오빠 간다? I'm coming, baby. Oh yeah. 와, 진짜 예쁘다. 우와. 우후. 와. 이거 바람이 너무 세. 마이클 잭슨. 마이클 잭슨. 내가 깨졌어. 여러분들, 마이클 잭슨. 아, 좋다. 좋다. 대박. 와. 와. 가자. 괜찮아? 혼자 할 수 있어요. 와, 야, 바람 너무 센데? 아, 너무 센데? 와, 바람 진짜 장난 아니야. 야, 나치기 괜찮아? 야, 차. 요 뭔 차가 다녀. 작업차구나. 이렇게 가면 편해. 내 앞에서 가고 있어요. 오빠 앞에서 이렇게 가면 바람 없어. 오빠 앞에서 딱 이렇게.
뭐야? 요렇게 오빠 앞에서 이렇게 가면 바람 없어. 아, 오케이, 그렇지. 없어요. 바람에? 바람? 바람, wind, 바람. 바람. 없어요. 여기는 괜찮다. We like to party, baby. 여러분들 추천 좀 누르자. 오케이? 여러분들 추천 한 번씩만 부탁드립니다. 근데 여러분들 제주도에서 이 정도 바람은 맞아줘야 돼. 진짜. 제주도에서 이 정도 바람은 맞아줘야 됩니다. 제주도 유명한 거. 제주도 여기 제주도잖아. 제주도에서 유명 네. 바람 네. 돌 네. 비. 바람 돌 돌? rock 돌 아. rock 바람 돌 바람 돌 오렌지 오렌지. 어. 너무 좋아, 오렌지. 오, 바다. 바람 돌 오렌지 그렇지 왜요? 아니야 여러분들 잘못 알고 있어요 아니야 와. 와우 옛날에 제주도에 내 한 후배가 이런 얘기를 해줬어요 제주도에 유명한 게 뭐냐 바람? 아니 제주도에서 유명한 게 뭐냐 그 친구가 정확히 나한테 말해줬어요 돌 바람 돌 돌, 바람, 돌. 한 제주 후배가 나한테 그렇게 얘기를 해주더라고 그리고 옛날에 해양경찰 다닐 때 또 한 그 선장님이 얘기해줬어 제주도에서 유명한 게 뭐냐 제주도에서 유명한 거는 뭐라 그랬더라 제주도에서 유명한 거는 내일 너는 휴식하러 갈 거야? 아무튼 여자는 말을 안 해. 왠지 모르겠어. 뭐 바람, 돌, 뭐 함치 뭐 이랬었나? 멋있다니까 계속 뒷집을 풀지 않는 예쁘다면 봐요. 뒷집을 풀지 않는. 그러니까 아 이거 필름이 깨진 그냥 돌, 바람, 여자 이게 유명한 거는 옛날 얘기 아니에요? 요즘 변했다던데. 오. 초콜릿. 와! 와. 들어가. 나치키 들어가. 나치키. 뭐야? 여기서 숨어 있으면 돼. 아, 두두두. 그러니까 비 올 때, 비, 바람 올 때 여기 숨어 있으면 돼. 진짜. 나치키 렛츠고. 안 돼. 같이 가자. 진짜. 일본 있어요. 일본 있어요. 일본? 무서워. 일본에도 이거 있어? 오빠 혼자 가. 이건 무서워해? 아까. 나치키 무서워? 네. 왜? 왜 무서워? 그냥 무서워? 와. 여기 바람이 안 분다. 여기 바람 없어. 네. 그대 이름 바람 펴우부팅 오잉디 바람 그대 이름 바람 추천이 1500개 안 됐잖아 지금 추천 1472개예요 1500개 채워달란 말이야
따라라라. 그래요? 우와. 진짜? 최고다. 힐링 제대로죠, 그쵸? 나치키 또 사진 찍느라 정신없다. 오늘 코스요? 요거 코스 끝나고 여기서 또 어디 가볼 데 있을까? 다른 오름 한 개 더 갈까요? 오름? 물론 뭐 여기 오름도 어마어마하게 좋지만 배고프네님, 뭘 자꾸 사과하라는 거예요? 왜 자꾸 시비를 걸어? 시비 걸면 또 채팅창 싸우잖아. 왜 시비를 걸어, 자꾸? 여러분들, 채팅창, 그냥 남들이 무슨 채팅 하든 상관하지 마, 그냥. 근데 뭐, 예를 들어서 뭔가 더러운 채팅이 올라왔다. 그럴 때는 다 같이 질책을 해요. 그럼 내가 블랙을 할게. 응? 나치키요? 지금 굉장히 지금 바쁩니다. 와, 여기가 올레길인가, 여기가? 말이 있네. 야, 여기서 자란 말은 어떤 느낌일까나? 여기 올레길 아니야, 여기도? 올레길 코스 중에 한 코스죠, 여기. 그래요. 야한삐님 어서와요. 환영합니다. 유튜브에서 오신 분들 환영합니다. 다들 어서오세요. 야한삐님이 또 한기로 팬클럽 가면 나이스. 어서와요. Welcome. Welcome to the 대륙남 world.
It's a horse. Horse. 야, 근데 이 근처에 사는 주민들은 그냥 조깅을, 이 코스로 그냥 조깅을 할 수 있다는 거 아니야. 와. 너무 좋네. 그렇잖아요, 여러분들. 와, 저 위로도 올라갈 수 있어. 다리가 안 아파. 여기 말 5,000원 탄다. 아, 여기 말 타면 5,000원이야. 와. 여러분들, 이런 길 걸으면 힐링되고 좋아. 걸어. 걷자. 여러분들, 24일부터 베트남 방송입니다. 2주간에 또 강행군을 하러 가는데, 모르겠어요. 어떻게 될지는 모르겠지만, 또 제가 베트남 처음 가보는 곳이고 하니까, 언제든지 똑같았어. 어딜 가나 떨리고, 불안하고, 불확신하고, 동아오스카 갑니다. 가요. 23일날. 따따따라. 처음 가보는 곳이니까. 방폭 잘 된다고? 어떻게 될지 모르지. 예비군 훈련 갈 때 올레나 방송 틀어놓고 가겠습니다. PHY님 뭐야 이거? 인직이 뭐야? 자꾸 업이래. 베트남 가면 방송 각 나올까? 많이 떨리죠. PCW님 많이 떨립니다. 방송이 잘 될지, 스토리가 나올지. 각본 없는 거잖아요. 아무 각본이 없어요. 내 마음대로 되는 게 하나도 없어, 해외 방송은. 겁나 떨리지. 나츠키 사라졌어. 중학생 13m야. 중학생 13m. 나츠키! 오겐키 데스까? 야, 오겐키 데스까가 무슨 뜻이야? 무슨 뜻이야? 잘 지내? 잘 지냈나요? 오케이. 이차님, 예.
나 착해! 오겐키 데스까? 화장실? 오케이. 갈게. 여러분 안녕하세요. 오케이. 오케이. 아빠가 화장실. 여러분 안녕하세요. 여러분 오랜만이에요. 나 화장실. 네. 빅 빈즈. 지워요. 너무 지워요. 빅빈. 네, 빅빈즈. 너무 지워요. 뭐야, 이거. 감사합니다. 아가씨, 너무 감사합니다. 지금 성악상이에요. 여기 성악상. 왜 뉴질랜드님 왜 괜찮아요? 오빠가 오겐키 데스까? 오빠! 오겐키 데스까?